ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណព្រះអង្គម្ចាស់ស៊ីសវត្តចក្រីនុពលគ្រងបណ្ដឹងរំលាយគណៈបកហ៊ុនស៊ីនប៉ិចញោមប្រុសញោមស្រីព្រះសង្ឃឯករាជ្យព្រះអង្គហនសុផានីដែលជាប់ពន្ធនាគារនៅខេត្តបាត់ដំបងធ្លាក់ខ្លួនឈឺធ្ងន់ពលរដ្ឋចង់ឃើញអ្នកនយោបាយបញ្ចប់គំនុំសងសឹកនឹងគ្នាត្រឹមឆ្នាំចាស់ហើយត្រូវរើគ្នាវិញនៅឆ្នាំថ្មី2018នេះពលរដ្ឋខេត្តកំពតស្នើសុំជាថ្មីដល់ស្ថាប័នជំនាញឲ្យដកហូតដីសម្បត្តិសេដ្ឋកិច្ចពីក្រុមហ៊ុនសូងួនដែលបន្តទុកដីទំនេរចោលរួមនឹងព័ត៌មានផ្សេងផ្សេងទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានពិស្ដាបាទលោកនាងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីខ្សែស្រឡាយរាជវង្សមួយអង្គគឺទ្រង់ស៊ីសុវត្ថិចក្រីនុពលបានប្រកាសដឹកនាំមហាជនធ្វើបាតកម្មនៅមុខស្ថានទូតចិនប្រចាំក្រុងភ្នំពេញដើម្បីប្រឆាំងប្រធានគណៈបកហ៊ុនស៊ីនប៉ិចគឺទ្រង់នរោត្តមរណរដ្ឋប្រសិនបើប្រទេសចិនពិតជាបានឧបត្ថម្ភជំនួយតាមសំណើរបស់ទ្រង់នរោត្តមរណរដ្ឋពិតប្រកបមែននោះបាទការប្រកាសនេះគឺក្រោយពេលដែលប្រធានគណៈបកហ៊ុនស៊ីនប៉ិចទ្រង់នរោត្តមរណរដ្ឋប្រកាសសុំជំនួយពីប្រទេសចិនហើយអះអាងថាប្រទេសចិនតែងតែបានផ្ដល់ជំនួយជានិច្ចដល់គណៈបកហ៊ុនស៊ីនប៉ិចបាទពីរដ្ឋធានី Washington លោកវ៉ែនសមេតរីកាព័ត៌មាននេះក្រៅពីប្រមានចេញព្រះភ័ក្រដឹកនាំមហាជនធ្វើបាតកម្មព្រះអង្គម្ចាស់ស៊ីសវត្ថចក្រីនុពលក៏បានសរសេរបញ្ជាក់នៅក្នុង Facebook របស់ព្រះអង្គថាទ្រង់នឹងប្តឹងទៅតុលាការកំពូលដើម្បីរំលាយគណៈបកហ្វុនស៊ីនពេជ្រដោយដែលគណៈបកនេះធ្លាប់បានប្តឹងរំលាយគណៈបកសង្គ្រោះជាតិកន្លងមកនោះដែរប្រធានគណៈបកហ្វុនស៊ីនពេជ្រគឺទ្រង់នរោត្តមរណរដ្ឋកាលពីថ្ងៃទី25ធ្នូបានដាក់សំណើទៅកាន់លោកវ៉ាងវៃគួងប្រធានវិទ្យាស្ថានវិទ្យាសាស្ត្រសង្គមនៃសាធារណរដ្ឋប្រជាមានិតចិនឲ្យជួយដល់គណៈបកហ្វុនស៊ីនពេជ្រដោយសារតែទ្រង់អះអាងថាគណៈបកហ្វុនស៊ីនពេជ្រជាគណៈបកធំទី2ហើយជាគណៈបកក្រគ្មានអ្វីសោះទ្រង់អះអាងទៀតថាភិក្ខុចិនបានសន្យាយកសំណើរបស់ព្រះអង្គទៅរាយការណ៍ជូនប្រធានាធិបតីចិនលោកស៊ីជីនពីងបាទទោះជាទ្រង់រណរដ្ឋបានប្រកាសនៅក្នុងសន្និសីទកាសែតថាចិនបានជួយគណៈបកហ្វុនស៊ីនប៉ិចតាំងពីយូរមកហើយនឹងនៅតែបន្តជួយជាបន្តទៀតយ៉ាងណាក្ដីក៏ពីថ្ងៃក្រោយមកគណៈបកហ្វុនស៊ីនប៉ិចបានចេញសេចក្តីថ្លែងការណ៍ច្រានចោលព័ត៌មានថាទ្រង់រណរដ្ឋសូមជំនួយហិរញ្ញវត្ថុពីគណៈបកកុម្មុយនីសចិនសេចក្តីថ្លែងការណ៍គណៈបកហ្វុនស៊ីនប៉ិចអះអាងថាគណៈបកកុម្មុយនីសចិនធ្លាប់ផ្ដល់ជំនួយជាម៉ាស៊ីនជីកអណ្ដូងម៉ាស៊ីនបូមទឹកគ្រឿងម៉ាស៊ីនកសិកម្មដែលត្រូវបានខូចខាតអស់ហើយនិងឧបករណ៍ផ្សេងផ្សេងទៀតតាមរយៈគណៈបកហ្វុនស៊ីនប៉ិចកាលពីនៅក្នុងរាជរដ្ឋាភិបាលចម្រុះអាណត្តិទី1ម្ល៉េះអ្នកនយោបាយខ្សែរាជវង្សដែលឡើងអង្គុយកៅអីតំណាងរាស្ត្រដោយសារការលើកបន្ទប់ពីគណៈបកប្រជាជនកម្ពុជាអង្គនេះបន្តថាទ្រង់បានស្នើសុំឲ្យចិនជួយគណៈបកហ្វុនស៊ីនប៉ិចសម្រាប់ការបោះឆ្នោតសកលឆ្នាំ2018ខ្ញុំបានប្រាប់ថាជំនឿចិនថានៅ8ខែខាងមុខនេះមានការបោះឆ្នោតសកលការបោះឆ្នោតសកលនេះសូមឲ្យប្រទេសចិនគាត់ជួយផងចិនក៏បានសន្យាថាដល់ត្រឡប់ទៅវិញទេគាត់នឹងរៀបការជូនអាយដងជាតែទីដើម្បីឲ្យជ្រាបអំពីសំណូមពររបស់គណៈបកពលសីលេខ2មែនក៏ប៉ុន្តែលេខ2ជាក្រជាងគេកាពតិយៈវាក្រជាងគេបន្លងមកលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចេញមុខប្រឆាំងដាច់ខាតចំពោះគណៈបកណាដែលទទួលជំនួយហិរញ្ញវត្ថុពីបរទេសលោកហ៊ុនសែនហៅការទទួលយកជំនួយទាំងនោះថាជាការលក់ក្បាលបំរើឲ្យបរទេសហើយដូច្នេះលោកនាយករដ្ឋមន្ត្រីបានបង្កើតច្បាប់ដើម្បីប្រឆាំងការទទួលជំនួយពីបរទេសសម្រាប់គ្រប់គណៈបកនយោបាយច្បាប់នោះហើយដែលបានបើកផ្លូវឲ្យទ្រង់រណរដ្ឋឆ្លៀតឱកាសប្រមូលយកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិទាំងនៅរដ្ឋសភានិងនៅថ្នាក់ក្រោមជាតិអ្នកសិក្សាស្រាវជ្រាវអភិវឌ្ឍសង្គមលោកបណ្ឌិតមាសនេះវិភាគថាប្រសិនបើរដ្ឋាភិបាលកម្ពុជាអនុវត្តច្បាប់ឲ្យមានស្តង់ដារតែមួយគឺក្រសួងមហាផ្ទៃមិនចាំបាច់ធ្វើបង្កេតនោះទេអាចដាក់ពាក្យប្តឹងទៅតុលាការកំពូលបានក្នុងករណីគណៈបកហ្វុនស៊ីនប៉ិចបានទទួលជំនួយពីប្រទេសចិនអាស៊ីសេរីមិនអាចសុំការបញ្ជាក់ពីអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុភ័ក្របានទេនៅថ្ងៃទី31ធ្នូជុំវិញចំណាត់ការផ្នែកច្បាប់លើគណៈបកហ្វុនស៊ីនប៉ិចដោយសារមិនអាចទូរស័ព្ទតាក់ទងបានប៉ុន្តែនាយកប្រតិបត្តិអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមលោកសនជ័យយល់ថា
បាទករណីត្រង់រានរដ្ឋជាប្រធានគណៈបកបានចេញព្រះភ័ក្ត្រប្រកាសរួចហើយក្រសួងគួរតែបានដឹងហើយចំណែកវិធានការយ៉ាងណានោះលោកក៏រងចាំមើលចំណាត់ការផ្នែកច្បាប់របស់ក្រសួងមហាផ្ទៃ ច្បាប់ស្តីពីវិសោធនកម្មច្បាប់គណៈបកនយោបាយមេត្រា23/ថ្មីបានចែងថាគណៈបកនយោបាយត្រូវបានហាមឃាត់មិនឲ្យទទួលវិភាគទានទោះជារូបភាពណាក៏ដោយពីស្ថាប័នបរទេសក្រុមហ៊ុនបរទេសជនបរទេសឬអង្គការដែលមានប្រភពហិរញ្ញវត្ថុពីបរទេសក្នុងករណីល្មើសច្បាប់មេត្រា 38/ថ្មីចែងអំពីទោសទណ្ឌថាក្រសួងមហាផ្ទៃអាចប្រមានមានវិធានការផ្អាកសកម្មភាពគណៈបកនយោបាយបណ្ដោះអាសន្ន ឬករណីធ្ងន់ធ្ងរអាចប្តឹងសុំរំលាយគណៈបកនយោបាយទន្ទឹមនឹងនេះប្រព័ន្ធផ្សព្វផ្សាយរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃទី 25/ធ្នូបានចុះផ្សាយថាចិននៅតែបន្តផ្តល់ជំនួយដល់គណៈបករាជានិយមហ៊ុនស៊ិនប៉ិចសម្ដេចក្រមព្រះជាបន្តបន្ទាប់ទៀតបញ្ហាដដែលនេះត្រូវបានលោកបណ្ឌិតមាសនីធ្លាប់វិភាគថាប្រសិនបើរដ្ឋាភិបាលអនុវត្តច្បាប់មានស្តង់ដារពីរ ទោះជាមានរឿងអ្វីក៏ដោយក៏គណៈបកហ្វុនស៊ិនពេជ្រអាចធ្វើសកម្មភាពនយោបាយដោយគ្មានរឿងអ្វីកើតឡើងដែរខ្ញុំបាទវ៉ែនសុកមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនាងកំពុងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនពីបាទនយោបាយនៅកម្ពុជាបច្ចុប្បន្នបានដើរដល់ផ្លូវប្រជាធិបតេយ្យមួយដើម្បីស្ដារស្ថានភាពនេះ សហគមន៍អន្តរជាតិមានដូចជាសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបបានប្រមានដាក់ទណ្ឌកម្មនានាដោយជំរុញឲ្យលហ៊ុនសែនអនុវត្តលទ្ធិប្រជាធិបតេយ្យឡើងវិញជាការឆ្លើយតបលោកហ៊ុនសែនបានបញ្ជាក់ថាលោកមិនអាចអោនក្បាលចំពោះបរទេសបានជាដាច់ខាតបាទតើការអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាការអោនក្បាលចំពោះបរទេសឬក៏យ៉ាងណាបាទលោកនានាបានស្ដាប់បទវិភាគជុំវិញបញ្ហានេះនៅក្រៅព័ត៌មានប្រចាំថ្ងៃនាពេលបន្តិចទៀតនេះ បាទលោកនាងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីញោមប្រុសនិងញោមស្រីរបស់សមាជិកបណ្ដាញព្រះសង្ឃឯករាជ្យគឺប្តីជគុណហនសុផានីដែលកំពុងជាប់ពន្ធនាគារធ្លាក់ខ្លួនឈឺធ្ងន់ហើយចេញពីមន្ទីរពេទ្យទៅសម្រាប់ព្យាបាលនៅផ្ទះឯស្រុកកំណើតក្នុងខេត្តកោះចេះវិញបាទព្រះអង្គហនសុផានីត្រូវបានតុលាការខេត្តបាត់ដំបងផ្ដន្ទាទោសដាក់ពន្ធនាគាររយៈពេល2ឆ្នាំកាលពីថ្ងៃទី15ខែធ្នូកន្លងទៅនេះ បាទសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍របស់លោកសេកបណ្ឌិតជុំវិញព័ត៌មាននេះញោមរបស់សមាជិកបណ្ដាញព្រះសង្ឃឯករាជ្យនៅខេត្តបាត់ដំបងបានធ្លាក់ខ្លួនឈឺប្រមាណ6ខែហើយដោយពួកគាត់ពុំបានទៅមើលសួរសុខទុក្ខខណៈដែលតុលាការប្រកាសសាលក្រមដាក់ពន្ធនាគាររយៈពេល2ឆ្នាំនៅខេត្តបាត់ដំបងនោះពួកគាត់លក់អស់ទ្រព្យសម្បត្តិជាទីស្រឡាញ់ដូចជាសត្វគោនិងគោយន្តសម្រាប់ជួយដៃធ្វើស្រែចម្ការជាដើម យកប្រាក់ទៅព្យាបាលជំងឺប្រចាំកាយឲ្យជាសះស្បើយដើម្បីបានទៅមើលមុខកូនដែលកំពុងជាប់នៅក្នុងពន្ធនាគារនោះញោមប្រុសរបស់ប្រតិជនហនសុផានីគឺលោកអេងរ៉ានបានរៀបរាប់ឲ្យដឹងថាលោកធ្លាក់ខ្លួនឈឺធ្ងន់ប្រមាណ3ខែមកហើយដោយដំបងឡើយលោកព្យាបាលជំងឺនៅមន្ទីរពេទ្យមួយនៅក្នុងខេត្តកោះចេះក៏ប៉ុន្តែដោយសារជំងឺកាន់តែធ្ងន់ធ្ងរហើយគ្រូពេទ្យនៅខេត្តកោះចេះមិនអាចព្យាបាលបានប្រពន្ធរបស់លោកក៏បានបញ្ជ
ជំងឺនេះបានប្រាប់លោកថាជំងឺនោះពុំអាចព្យាបាលឲ្យជាដាច់ដោយដើមវិញនោះទេ បាទជំងឺខ្ញុំដាក់ទៅលោកគ្រូជំងឺរីកចុះហើយដកដង្ហើមហត់អញ្ចឹងទៅក្នុងពោះរីកទៅពោះនឹងធំទៅធំទៅលោកគ្រូគេនិយាយតែលោកស៊ីមកវិញមកខ្ញុំមិនអាចទេសដល់ឥឡូវក្រោកឡើងរួចដល់ឡើងកើតហើយទៅថតម្ដងអស់ប៉ុណ្ណេះអស់ចុះអស់ឡើងអស់នឹងទៅស៊ីផងអស់ស៊ីផងអស់នឹងថ្ងៃឆ្នាំផងអស់លីងពីគ្រឿងឡើងអត់មានលុយដើរដេកទេព្រោះឆ្នាំបងប្អូននឹងជិះទៅ លោកបន្តថាបើទោះបីជាលោកមានជំងឺដើមមិនរួចយ៉ាងណាក្តីក៏ប៉ុន្តែអារម្មណ៍របស់លោកនៅតែគិតគូរដល់កូននៅក្នុងពូនធនាគារនៅខេត្តបាត់ដំបងជានិច្ចព្រោះមិនដឹងថាកូនមានទុក្ខលំបាកយ៉ាងណានោះទេចំណែកញោមស្រីព្រះអង្គហនសុផានីគឺលោកស្រីឈានម៉ាប់ក៏មានប្រសាសន៍ឲ្យដឹងដែរថាគ្រូពេទ្យបានប្រាប់អំពីជំងឺរបស់ប្តីលោកស្រីថាជំងឺដុះសាច់នៅក្នុងក្រពះនោះមិនអាចវះកាត់បានឡើយ
จ้ากิจกรรมลมใส่ขนมกาแฟให้ดอกการะเมื่อสั่งกิจเวียกิคอนดักสิโยต่อปีกาแฟนั่งมาปูเวียนโตนั่งเอาแต่ชื่อนั่งอัดบัดจบบัดชื่อเตวันนั้นจะชื่อจะได้ดอกจังยำทาชื่อมาเอาเตเวียเตเวียเธอไอ้บัวเวียมันบัดได้ก็เอาไปชื่อบานปีนะชื่อมุกบัดพ่อนะชื่อโรคบัดไอ้พ่อจังยำสกัดตกจังตือให้มาจ้าชื่อนั่งก็ทานจังได้เอาเวียเตบัวเวียมันบัดได้ ลูกชายบนทางทาจับตังปีไปทะเลคลุนชื่อทุนเมกและชายลูกออกกูจำนวนประมวยกบ้านังโกยนสำหรับชูสายมวยเครื่องดับใบยกพระตะเพียบาจมือระบบใดก่อผลตายจมือนุ่มมันบานทูสาร้อยตัวตัววิ่งการแต่ทุนเทอเตอร์ทุนเทอเตอร์จำนายอาจกรอบสมบัติก่ออภิคลุนขมิ้นซอลเอาไว้เลยต้นเติมขณีนี้ลูกชายกบ้านอาอังเกตาจับตังปีโกนเตอร์บานตุลาการบรรจุนเตอร์คมคลุนในปุ่นตะเนียเกียร์มก แน่ใส่หนังปลายบานยกมอเตอร์แต่ดับบรรจามอ้อยเนี่ยภูมิในจะคางเตะบานประประมาณปีเมรียลให้บานทูดำนาปิแคดก็เจ๊แต่เมื่อโกนบานมาดองได้ก็ปันตายมันบานจุบมกโกนุตีดาวทางปุ่นตะนีเกียร์มันอนุญาตปลุกเมียนไอกระซากรุบกร้อนหายจับตังไปเป็นนุ่มมกยมโปรรบบพระเดชกุลฮอนสุพานีก็ทะเลคลุนชื่อระหดมก น้องจักเจริญพบนักเคยโกนนานมวยนักลวนชื่อนามวยนักเคยโกนนักจอมพลตะเนเก้ดอนจังตายอยู่เจริญพบจึงอื้อนังวิเจริญมันอาจทอยเข่าอยู่เจริญตะมกบานหุ่นย่อมเจ็บปวดย่อมเจ็บมันได้นังตึงเจี๊ยจอมเรื่องโกนคำตะขนาดละโคดย่อมมันได้บานเปรนาเผาใบนักเคยจากนักโกนพวกโกนอเมนโตกุมเข้าไอ้ดอกหนักชวนเงาซะ บอลด้านประซองไอเกรดดำใบยุติธรสังกุมประจำในแคดบัตรลำบองคือประเดชกุลฮอนสถานีแต่บานตุลาการแคดบัตรลำบองสมัยปลอมเตี้ยตู้อจอบปูนตะเนียเกียร์ยาเปลือยปีชน้ำกรำบอดจอดยุ่งยงอ้อยประพฤติบอดอุกเกตและใส่เชียนมับเลือกลางจิตาครูซาบอดและใส่ขมิ้นสังคมทานหนังบานแต่จูบบุกโกนในขนมปูนตะเนียเกียร์ในแคดบัตรลำบองนุตีพิปรุลุกใส่ก่อมิ้นจึงมือประจำกายจำนายไอสถานอภิเษกจึงมือระบอบสวามัยก่อการแต่ทุนโทเตอร์ทุนโทเตอร์ จึงยอมนั่งกิจการยอมหาเลกระเปียปูเวียนเจ้าละหัดละหายละหัดละหายช่วงครัวหนึ่งไงนาซัวเตยซัวไงนามันซัวนั่งเท่าตกหลุดหกใบมันกาเดมันล้อเออไปจ้างมาจำใจกับหน้ามักยอมนั่งเอาปัญเจตกรรมดาวเมื่อใดตั้งจังเตยไปนั่งยอมซัวเตยยอมโดเอาโกในเตยมาบุญอดสามไงยี่เตยบันยอมอันซัวนั่งยอมเตยตีเตยแต่โดเมื่อใดนั่งเจตธรรมเมื่อตั้งจัง ประเทศมันนายประซองไอกรีดดำใบยุติธรสังกุมประเดชกุลลอยสุชีเมียนทะเลดิกาธาประอองบานนิมนต์ตะซัวสกตุกยูประโยมใส่ระบบประเดชกุลฮอนสุพานีเนื้อไอแค่ก็เจ๊กาปิทายตีสามสับไข่ธนูนุคืนทาการูเนระบบปวกวัดกมปงแต่จูบการลำบากคลังจีเปเซยมประระบบประเดชกุลฮอนสุพานีกมปงแต่เมียนจุงมือทุนหายสำระเลือระเนียบเตะมันไอเงือบดาดอัดทุนไอบานุตี จำนายอายโยมใส่วิ้งในมือทายสวามัยจะเรียงรอไงใบกอดมันบานแต่รกประจำโนลสำหรับติงทนามเชียบาจมืออัดไดนั่งสำหรับต่อสายจิ้วเพียบประจำไงบานุตีเอาไว้แต่มาอันนั้นทางเป็นเต้นคือกอดยีเตียงบัวดำคอสอดเตะทองไปเด็กกอดยีบดาเคยโกนกอดบดาบัดหาสไดนั่งสมไปแต่เอาโป๊กหรือบอกลวนชื่อหายนู้นโกนหรือบอกลวนนั่งมันบานมาเมื่อเคยบอกเอาโป๊กหรือบอกลวนนั่งเตะชื่อนั่งกระเตนพ่อให้มันดังเชียอย่างนาทีเบอร์เซนเชียกอดเรียนสปีดคนโกอายปัดบอลจิ้วเต้าโกนบานเ
ปีไข่ตีมาไพ่มวยไข่มิถุนานั่งเตะบานมนตรีตุลาการแคดบรรจุนตะคมในขนมปูนตะเนียเกียแคดบัดลำบ้องกาปีไข่ตีมาไพ่ปีไข่มิถุนา กล่าวบทเจ้าการในบรรจุนหนึ่งการกับอาวุธได้เข้าฉบับหนึ่งยุ่งยุ่งเอาไปประพฤติบัตรอุกเรตก็ปัญตากรลองมองสถาปนิกบรรดาประซองไอเกรดดำใบยุติทอสังกุมแปรได้จุกุลบุตรบุญเต็งบานเมียนธนาดิกาธาตุลาการจับประซองได้ปุ่มบานซึ่งองเกตฉบับล้อปีพรุ่งกำเพลิงได้ประดิจุกุลฮอนสุพานีบังฮอเลือบรรดาสังกุมเฟซบุ๊กกาปีไข่เมษาชนามปีปอนดับปรมปีนุเชี่ยกำเพลิงจัวสำหรับขมิ้นลิงได้ปุ่มเมียนเจียบุตรบังกอกรุธนาดอยจีบุตรมนุษย์นูลอย มนตรีสำรวจสำรวจองค์การกาปีสถิตมนุลิกาโดแคดบัตรบองลูกเฮงสายห้องเมียประสาทาสกามอภิปรมประดิจกุลฮอนสภานีแต่บานเพื่อกันลองมกนุคือแต่งแต่โจรวมจุยสังกุมจิตรานโดยจิกาทารสาทนเทียนทอมจิตการเลือกกัมปูสิบมนุนึงยุติทอสังกุมจิตดาม
ลูกสังเกตเคยทาการเจ้าประกันเลือกพระราชกุลฮอนสะพานนี้มันกลมเต้นนั่งมันยุติทอสำหรับพระองค์หนุ่มตียังเมื่อเตอร์แต่การออกเพียบกับบ่อพระองค์เห็นแก่โต้งหนึ่งการเจ้าประกันยังเมื่อเคยทาจะหาโดยเกี่ยมันบานน้อยน้ำมู้แต่ยังตัวโยบานทาจำเต้าหนึ่งยุติทอสำหรับพระองค์ได้เพราะทาเราแต่การแต่ร้ายพระองค์เพื่อทำไมถึงกลม มนตรีองค์การสังคมสิบวรุปนี้เมื่อเคยเจตหาการเจ้าประกันหนึ่งพระดอนเตียตุประซองฮอนสะพานนี้เอาโจปุนตะนิกิริยาเปลือยปีชนำคือบรรดาอัยประซองหนึ่งประเชียรปรับเศรษฐกิจไทยอ่าขนงกาบัญชีมติยุบบ่อหนึ่งโจรวมทัวการเงินสังคมจำนายโยมใส่ระบบพระองค์ฮอนสะพานนี้ก่อตัวตู้เอาตุลาการตำแหน่งเจ้ากาเจ้าประกันมาเลยโกระบกวดหอยดอนเลงโกนพระระบกวดเอาเงินใส่เพียบหลังวิ้งตามใบบานเตมือแทบบุกดากระปงมินจมือทุนเถื่อนหนู ขยมเซกบอนเดตอาซีสไรปีรอดเทนีวอชิงตันบัลลูนันนิ้วไปบรรณาสลับจิตติเมตรัยลูนันนิ้วกำปองสลับกรรมทีฟสายระบอบวิชูอาซีสไรปีรอดเทนีวอชิงตันสหรัฐอเมริกบัดปูรอดมาจากสนอตนังแนวเมียนจุบลูดไดซีเนกัมพูชีสนาออยแนนโยบายได้เรียกความเตร่แต่งปีกระนาปะคือกระนาปะปีจุนกัมพูชีนึงกระนาปะสังครูจิต เอาไปบรรจับกลุ่มนุ่มสองสักหนังเหนียวไอ้อ้อในตรมชนำปีชนำจ้าปีปอนรับผลปีหายจับประดามจะใจเหนียวสมัยโรคดำนอสไรลางเว้นในชนำชนำปีปอนรับผลใบได้จิตชนำทำไมนี่ดำใบอาจเอาไปปูรัดในขนมปังเต้เมื่อนกัสรวนในสกดอมโรมันนี้จมูกหนังเหนียวหนังเลนเมียนตุ่มนัวเหนียวอมปีเรื่องกระนาปะนโยบายต่อตะเกียด นิสิตในสกอบเชียร์ไลไอกระจนมุ้ยขนมครองพนมเป็นลูกนายสินสมนงโปเอาเนี่ยนโยบายขมายบรรจุจุ่มลูกนี้ตรมชนำปีปอนรับปีลูกโยธาปฏิกรรมปุจิโรงครูคนลอมกคือในซาแต่เนี่ยนโยบายขมายชลุกในไอตือบรรดาเราขมิสกอกร้อยโรงครูบรรทอลูกประเมียนถาบรรเนี่ยนโยบายเนื้อใต้บรรทอชลุกนี้ต่อตะเตียดปฏิกรรมปุจิขมิ้นเปเวลีสำหรับกาอภิวัตเปิดประกอบนาเตหอยมนุษย์จุ่มนอนกร้อยนังสดายบรรทุกเอาเนี่ยนโยบายปัจจุบันนี้ต่อตะเตียด ขณะผมย้อมจังเอาในโยบายในสกมาเยื่อเราได้คะแนนวิ่งผมไปยื่นจันได้คะแนนอภิวัตเตเยื่อให้จุ่มพูนในโยบายได้ช่วยคะแนนแบบนี้ให้ช่วยยื่นคาไปย้อยและวิ่งโยกบ่อเต้บ่อเห็นมาวิ่งโยกเราสกยื่นเต้ในตาสกยื่น มันเมียนสเตเลเพียบโยบายเป็นหลิงอาชีพกอลุ่มมอนเนื่องมาดมซาตรามคณะแค่ตะไกรมเนี่ยเทียดในสมมันมันเจนชมุกกอลุ่มเปิงสเดียงนั่งปูรับดัตเตียดได้คือจองเคินสถานการณ์นโยบายคือจองเคินสถานการณ์นโยบายเวิลด์โรสเพียบดามโดยการปิดเปิลในเนี่ยนโยบายเตอร์เรคเนียเพื่อเจียกันเจาะชโลปีปัญหาเอาคะแนนตัวเองจะหมกลูกบารมีสถานการณ์นโยบายในการแต่ตามตั้งเต๋อตามตั้งเต๋อหนึ่งเจียอัดดับปุลตัดดออาชีพกรรมระบบลูก ตามระยะการชกบัญชีเต็งสำเร็จบมเปะได้ทั่วอาการมาก็ขมิ้นกลางเงือกไอการลุ่มม้วนในตามสาหนึ่งมกรงจะก็เลนสักดัดโดยมนเป็นไอ้เมนาไอ้ได้จุบจมคเนียแต่ปนังจีจนเนาะจุบจมเมียไทยคเนียเป็นนังจีจนหมายจะได้ออกซีไอโก้ได้จุ่มน้ำได้สถานการณ์นโยบายในกัมพูชีตระบาลสหกุมอันตรายชีวิตวิลมลายถ้าจับประดามากเกราะกรอยเปย์ได้ลงในยูรัมไตรฮุนเซนเจ้าถ้า สหรัฐอเมริกาบันทึกเช็คกิจการไต่ขนงในกัมพูชีที่บรรทออบรรทบตามระยะการบังการองค์การดัมเบิลดูรวมล้มรับท่าปีบาลหนึ่งบานช่วยชุมเจริญคณะปะประชังเอาทัวร์ปะดวัดป้อนในกัมพูชีลุนยูรัมไตรฮุนเซนบานเหมือนเจียบดวิเชียสถานชิดประเทศสปไตยอันดีไอระบบสหรัฐอเมริกาบรรทออบมกมีนกาบัตสถานีวิชุเชียงสามซับในกัมพูชีและบานสายบรรทออบปีวิชุอาซีเซรัยนั่งวิชุสมเลนสหรัฐอเมริกาเชียงนิตติด ลุนยูรัมไตรฮุนเซนกบานเหมือนจีเอาสมัติกิจจับประเทศคณะปะประชังลูกกำสขาแต่งกันดาวหยบเอาไปบรรจุเติมปนตะเนียเกตเปียงพลงขนมแคทบงขมุมจิตปรุมแดนกัมพูชีเวียดนามและเจ้าท้าคณะปะประชังนังสหรัฐอเมริกบันคุบขัดเคลียร์ถือปะดวัดบัวดูรุมล้มรับท่าปีบาร์บาลูกรับท่าปีบาลบันถือตุกบงมันเองปูรัดคลุนไอ้แต่ทรวบถือการจมวยสหรัฐอเมริกนังรุมลีคณะปะประชังโดยบังคับเอาสมัติกคณะปะประชัง เจ้าโจ้ชมวยกันหน้าปะการนำนาดประตูเชียร์สากุมอันตรายจิตเก้าตัวเอาไปปูรัดในกราบปฏิทัพปัตกรรมใบหน้ากระดอยรับท่าปีบาลรบกันหน้าปะการนำนาดประกาศมันควอลนังสมเลยยริกุลเตียงนิลอยรับท่าปีบาลบานประเมียนปลายครบวิธีดำใบบำบัดมันเอาเมียนปัตกรรมกัดล้างในปฏิกรรมปีลอยได้กรมเนี่ยดังนอมขนมปฏิทัพปัตกรรมขนมสังคมปีทัพปไตยท่าเชียร์ปะดวดปัวปูรัดมันเนี่ยติดจินเนี่ยแขกไปเว้น บันดาลติสโจชลองชนำในแขกประเสยนุรอบบัตสุพิธาลูกหอดเหนื่อยหนึ่งเนี่ยนโยบายขมายได้ชลุกนี้ใกล้มันลาง
ลูกปรับถ่าตั้งปีจำนวนมุนมุนมกเนี่ยนโยบายขมายสลันใจกับเอ๋ยสลันใจอำนาจจ้องกลมนมเคลียปัญไตจ้องกร่อยเนี่ยนโยบายจังนุ๊กมีนบ้านบรรซาละไว้กลายปีเกย์ชั่วกระสำหรับมนุษย์จำนวนกร่อยนุตีลูกบรรตอถ่าเนื้อปีได้เนี่ยนโยบายสลันกับเอ๋ยคลังเปย์สังคมขมายมวยนี้บ้านลุทุนเทียนทอมจีดใจซื้อแต่อัศเฮาย ที่บริวารมันเองจงยังจงยังอยู่ไม่คือแต่ยืนยันจะเจอเคลียร์จะเจอขัดจอยเจอสุขสันต์ปัญหาจังที่บริวารตัวตะกี้เราซีที่ประมาณเราซีมันจะมาตั้งปัญหาสตรีรงครัวได้ทลิมเนี่ยในสหกุมจุ่มลวดได้ทลิพุ่มทมอกุลขันปูแสนเจริสเจนิพนมเป็นเนี่ยสตรีใจนิ่มสนาเอาชนะทำไมนี้รัฐาปิบาลบรรทุบบรรทอยสถานการณ์ต่างๆ โดยจับดามจะเจคเนียจะมุ่งหน้าปะปะช้างลังเวงบงการกับเอาจำตัวแต่เมียนกลุ่มนี้ครั้งปีอันตรจิตจับบังคับเอารัฐาปิบาลโจลตกจอจ้าโดยการปิดชนะมวยป้อนบุญร้อยเก้าสมวย กูแต่เป็นชกตัวปัญหาหรือกับคำได้ในโยบายตลอดน้องสนามปีกอนดับใบนี้แต่จะยังเมื่อเคยท่ายังเคยในโยบายได้อุตนาปัจจุบันยังเคยเธอท่าสามสิบสามเจียงแล้วสามสิบสามเจียงไงฉันกูแต่จะกำหนดให้จำนายกระนาปัจจุบันเจียงเคยท่ากวาดกระเชิงคลางไหมเจียงจะได้จะกระนาปัจจุบันปีหรือกูจะตรงหนึ่งปีจะกูแต่เงินเรื่องไอ้ชกลีปอดในตะวันน้ำเมา ชกไวประหาเนี้ยการไวประหาเนี้ยดูไอ้เนี้ยตั้งสามสิบสามเจียงไปตัวหม่อมฮอไทยจับมาได้ตัวตายมีเรื่องไอ้ใจมีระดับตกไอ้กัดปีจีบรอดตับรามเรียนเนี้ยจะทุ่มเนี้ยใช้บรรทออถ่าเนื้อปีเดือนเนี้ยนโยบายชลุกนี้เนี้ยโรงครูเปิดประกอบคือจะปูรับสโลตรังจีบปีเซคือเนี้ยมีนจุ่มลวดได้ทลีโรงครูกันแต่คลังไอ้ชมวยตัวจรัสนั่งมันเตยเคิลโค้ชทั่วบาปรีกันแต่คลังล่าง เนื่องลงไปได้สถานการณ์โยบายตามตั้งแบบนี้ปูรัตน์เลยถักคุมรองครูได้ทลีประถาในชั้นทำไมปีปอนรับรำใบปูกวัดจำเคยอย่าโถดอกเลนปูรัตน์ได้รองครูได้ทลีเอาเนื้อกระคุมเวงคือเนี่ยใส่เตี้ยบันนี่เนี่ยมีนจุ่มลวดได้ทลีเนื้อดำบ้านบังเกาะเนี่ยใส่ใจนิ่มสนาเตลูนิยรำไตรหุ่นแสนเอาดอกเลนเนี่ยไตตะเนี่ยยกปอร์เมียนวิชูอซีจะไรจังปีรุกหนึ่งไตตะสกามจุนองกามีดาทอมจีตจังปีเนี่ยปูรัตน์มีนจุ่มลวดได้ทลีหากาดอกเลนเนี่ยตั้งนุษย์
ประเจี๊ยบปูรัตน์นางสหกุมเริงกรุ๊ดได้ทีก็สนาเอาเนียนโยบายในกัมพูชีครุบคณะปะนโยบายเอาเจสลันคเนียขนงเนียมจีจนจิตขมายรูปรวมสามกีคเนียเพื่อการจมูกคเนียดับใบบ่มดาวปูรัตน์ประเทศจีดนังเจ้ากรุ๊ปคเนียอดเอาเอาคเนียตะเวงตะโมกปุกวัดจุนโปแนนโยบายต่างอ่อนเมียนสกปรีบล้อนังเมียนสเปะมันกุลขนงกรมกรุซาต่างอ่อคเนียในขนงชนำทำไมปีปอนดับดับใบนี้ก็ปัจจัยปุกวัดกลางนำหลักฐา จนสโลตรังได้แนนโยบายจับดาปนตเนกี้ต่างอ่อแต่ขมิ้นกับหอนุปุ่กี้ก็จองมิ้นสกเลยศกในขนมกรมกรุซาหรือว่าปุ่กี้ได้ในขนมกาชนำทำไมชนำปีปอนดับประบายนี่ได้บัดลงในนิ้วไพรมันแอสลับจิตติเมตรัยปีขัดกัมปอร์ดแอนโนเวนประจีปอร์ดจีจรานกรุซานรู้ในคมตรเปียงเพลียงสกชุกอัมพิวเนียวยางตะตูดเอาอิสถาบันจำเนียรบารัฐาปิบาลชีพิเศษกระทรวงกสิกรรมเอาจอมกศึกษานึ่งเชียนดอลกาดอกโฮดได้สัมปติเศรษฐกิจปีกรมหุ่นไอกระจนมวยได้ตะตูบันได้สัมปติเนียป
ក្រុមពលរដ្ឋចង់ឲ្យអាជ្ញាធរវោហវែងដីទាំងនោះចែកជូនពលរដ្ឋក្រីក្រដើម្បីឲ្យពួកគាត់អាចមានលទ្ធភាពដាំដុះបង្កបង្កើនផលបានតទៅថ្ងៃមុខតទៅទៀតជាជាងការទុកដីឲ្យនៅទំនេរចោលការពីលនៅម្ដងហើយម្ដងទៀតរបស់ក្រុមពលរដ្ឋនៅភូមិព្រៃពីឃុំត្រពាំងភ្លៀងស្រុកឈូកខេត្តកំពតនេះ ធ្វើឡើងដោយសារតែក្រុមហ៊ុន World Trista Entertainment ដែលពលរដ្ឋនិយមហៅថាក្រុមហ៊ុនសោងងួននោះបានបន្តទុកដីទំនេរចោលដោយគ្មានការអភិវឌ្ឍអ្វីជាដុំកំភួនដែលជាការអនុវត្តផ្ទុយនឹងគោលការណ៍ណែនាំរបស់រដ្ឋាភិបាលស្ដីពីសម្បត្តិដីសេដ្ឋកិច្ចពលរដ្ឋភូមិព្រៃពីម្នាក់គឺលោកអ៊ុំសមិទ្ធបញ្ជាក់ថាក្រុមហ៊ុនបានអនុវត្តផ្ទុយពីគោលការណ៍ច្បាប់ដោយជាកាប់ឈើនៅក្នុងតំបន់ដីសម្បត្តិលោកអស់គ្មានសល់ទុកដីទំ
ชูชัยบ่มพลานพอลดำน้ำกะสกัมระบอบปูรัดอรบป้อนให้ตาปรมจังดะกงโตรยกลุยปีปูรัดได้ดักอ๋อหรือดักอนุพอลกัดตามดำบอนได้สัมปทานระบอบกรมหุ่นดาวิปมเคยเมียนกะอภิวรไว้ในดำบอนนุลายการในชุมโยได้เจ้าตะเตอเปรย์เฮย
đây nó tầm nê tam ở ăn nâng khơn thua ấy xó và ăn miên phơ tam lạ khăn cả để chúng mới rệt ra thả bán cứ thả vì ăn bán phơ đê đam đông ca xia cho tịch tụi và nâng khẩn thả đây hay đờ cái đây nâng vọt cắt chìa prung tập bản nâng cửa mẹ bán phơ ấy đôi chứ nê vì ăn khởi nhỏ như khi nhóm có trong bán thả ôi ra thả bán nâng hôm sai cứ thả dùm lê cái sân giá bóc rộng hồ nâng chênh tàu đầm mây vô đây nè chạy đó chưa bỏ rõt được quá khát bộ rõt mà nẹ tiết nơi phùm bây bì cứ lục mẹn xâm bát thay thả rộng hồn World Three Star Entertainment chắp đào miên vọt thầm miên nơi khăn mù là thán rộng bọc quạt nơi chân nằm bì bọn prám hỏi chắp đào chú chạy và bỏ đầy thí nâng bà tè xâm bái rộng bọc bộ rõt tăng bì chân nằm bì bọn bọn mối rộng hồn mộc lúc mình tàu thả สกามาพิวรบกรมหุ่นบ้านปะปอลดอปูรัดเชียงปมวยร้อยกรุษาในขนมภูมิตูลดนตรีภูมิไพรเปียภูมิดมปดาวในคมตะเปียงแผลงหนึ่งภูมิได้โจปงโรคคมได้โจอภิวัตสรกชุกขาดกมปดดอยมันเคยเมียนอัญญาโทขาดกมปดโจหมกดอสไรเอาเมียนประสัตพิบจูนปุกวัดนุตีกรมหุ่นโลกอัญญาโซงวนนั้นกอดอันเมียนอภิวัตไอซ่า ก็ตัวจมลูกตัวจมวยไปเจี๊ยบรอดจำในคางได้บอกก็อดเมียนอภิวัตหรือก็ชูชายไอ้ได้ปริ้งเราได้ปริ้งก็อดเมียนอภิวัตไอ้ซ้อจังจังไอ้สมได้ลูกดอกกรมหุ่นนั่งใจวิ่งดำใบเรียบจอบเอาไปเจี๊ยบรอดนั่งกอดรูนเราได้สกสงบพังแล้วไอ้ใจพลังไอ้กอดรูนเราได้สลบสบายพังไอ้โดยร่างไงนี่เจี๊ยบรอดกอดคำเธอบานเวียนติงตัวดำโดนติงตัวคางกรมหุ่นกอดตัวรุกเรียนกอดตัวชูชายดำเจี๊ยดำไอ้อดบานดำแต่น้ำท้องอดบานดำ บ้านอัตเรมเศร้าอาซีจไรนึกมันต้นอาแกะต้องสมกาบ่มพลื้อบ่มปีปัญหานี่เปียญาโทขัดกับโป๊ดบ้านในลายเตจำนายเพียกี่ขังกรมหุ่น World Three Star Entertainment ทรวบบ้านมันเจี๊ยปราบอาซีจไรกาปีเปกำลองเต้ถ่ากรมหุ่นกุมปุงปีเพียซาจมวยกระทรวงเกษตรกรรมรุกข้าประมาณหนึ่งในศาสตร์อมปีแผ่นกาเมฆขนงกาอภิวัตดมน้ำกะเซอุตสาหกรรมหรือใดสัมปทานเตียงดูดมนางกรมหุ่นลูกลายสังลีไทร์ถ่า กรมหุ่นบานดำดอกโกนกาเสียชีบันตอบันตอบหายจมเฮียนบันตอบกรมหุ่นกรุงหนักดำดงเปล่งเนื้อเลือดใดนุได้ปราบปรามกำลังปูหลักกำรบบโปรัตในมูลฐาน มันเชื่อใจก็ยิ่งเชื่อใจไหมแต่ก็เชื่อใจบางใดแบบไทม์เชื่อใจนะว่าเวรง่ายเกี่ยวกับอะไรเต้กี่บานใดบานสี่ไอ้ที่เฟอร์จังนะว่าดีกี่บานเป็นน้ำน้ำไอ้เต้คลาสที่เจตบานหายอยู่แต่ลุ่มวิ่งหายเจตรุกเรียนมากรมหงเจตเจตคังกรมหงถ้าใดนั่งอัดอภิวัตธรรมดากรมหงอภิวัตเหมือนได้อันหนุ่มวัดเคลียมอัดเคลียมเต้ใดนั่งนู่นเจตามแบบหนักก้าล่ะตู้ใบจียางนา การเลือกหลังนี้ตระบันจรานเจ้าดอยกรมปูรอดปูรอดมาเนี่ยเตียดในภูมิตะเปียงเพลียงคือเนี่ยใส่จันเรือนไทร์ถ่าถวยบันไดกรมหุ่นบ้านชูชายได้เปิดแมนใต้กรมหุ่นบันดำดำมากาเสียประมาณ500ตัวประมวยร้อยเฮกตาร์ใต้ปนอจำนายอดีตในซอลมันตระบันดำดอหรืออภิวัตอัมบอนหุ่นเต๋อดอยกรมหุ่นบันตกได้จากนู้นเอาจำเนจเจ้าเกี่ยบเสะกรมหุ่นบันตุนตรีนได้บันแถมได้ถวยปักป้อนหรือได้ได้ปุกควัดรอบการกัดเนื่องมังกรมังการพอลกาปิเปมุน เนสไรสมนมปอดอญาโทธนจิตนังตระแคดเอาโจดอสไรปัญหาในพองกลุ่มออยเนอร์บรรทอรำไรแบบนี้โตตะเตียดจังออยสำนักโลกจุยจอมวัวเวนได้คลีจูนตะเจี๊ยบรอดโรนเอากันไล่จมรอกออยมีนบันกรรมสัตว์เรียงเรียงคลุนกลุ่มออยตะเจี๊ยบรอดโรนเอากันไล่นั่งลมปะตะเพเนจโฮจีเรียงรอดไงโซมสำนักจอมมอมเมอร์ตอได้เพเนจกับบ้านออยโกนเจ้าสำนักจอมเมากับบ้านได้กรมหุ่น World Three Star Entertainment ตัวบ้านได้สัมปทานเศรษฐกิจจำนวนเจ็ดหมื่นเหตุการณ์ในสระชุกแคดกัมปอดปีรัฐทาปิบาลกัมพูชีกับปิชนามปีปอนตรัมกล่าวกับสัญญาสัมปทานได้เศรษฐกิจระยะเปย์จัดสับชนามก็ปัจจัยกับปิชนามปีปอนดับมวยรัฐทาปิบาลบันเทือนอุปโยคใดนี้โมเนตรัมเจียงปมวยปอนเหตุการณ์ตะเวนสำหรับออยวินโยกดำน้ำกะสิกรรมกะเซอุสากรรมนั่งจึงจำสัตว์มนตรีซื้อบังเกิดสมาคมอาดฮกแคดกัมปอดลูกเฮงพิเร ได้ตามดานการในนี้บัญเจ้าท่าได้เพียจรานได้กรมหุ่นตัวบานตระบานกรมหุ่นตุกตุ่มเนจเจ้าได้มีนกาอภิวัตให้กรมหุ่นแก่ตายบรรโตชูใช้ได้เหมือนเคยมีนกาดำดอหวยอ้อยบานเจ้าและนุลาวยลูกสนาสมอ้อยสถาบันแปะป้อนระบารัดกลัวแต่โจเซอร์บังเกตการในนี้ได้ยกเจ็บตุกดะดำใบสวายโรคดำนาสไรจูนไปเจียโปรัดเจียเวียงกาตุกบันไดบันไดได้ถ้วยโปรัดหนึ่งกรมหุ่นบรรโตไปชมมกดะเคลียให้บรอกคืนท่ากรมหุ่นเหมือนอนุวัตเกิดสัญญาเมนุ
รัฐาภิบาลเตรนิเรียกอกัญสัญญาบักรมหุนีโดยซาตาเทียบมันจะมาล้อในการเชิงพลังการบัดซายในการเจาะกำหนดตรมหรือเวียงปจีประวัตินึงโทรกรมพลในท้ายบานเชียเหล่าเมียนตำนาเชียบรรดาประการในท้ายเพื่อปจีประวัติกอดรองครัวให้เชียสำนองปอยงสมสำนองปอกระดาลกระซ่วงแดนใดกระโดดเชียประมุขเรียรัฐบาลช่วยทำไมกระดาลยุติธรรมจูนปจีประวัติไอ้บานเชิญบำพอดตามในอาชีพตะบานครัวปจีประวัติโลกในแต่อาอังคากรនៅតែជួបនៅអយុធធននៅឡើយច្បាប់ភូមិបាលឆ្នាំ2001ត្រង់មាត្រា62ចែងថារាល់សម្បត្តិដីសម្រាប់ដំណាំឧស្សាហកម្មត្រូវចាប់ផ្ដើមធ្វើអាជីវកម្មក្នុងរយៈពេល12ខែបន្ទាប់ពីការផ្ដល់សម្បត្តិបើមិនដូច្នោះទេនឹងត្រូវចាត់ទុកជាមោឃៈខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington អាស៊ីសេរីបានលោកនាងប្រិមនៈស្ដាប់ជាទីមេត្រីលោកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទមានរិទ្ធពីរដ្ឋធានី Washington សហរដ្ឋអាមេរិកបាទជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងផ្សេងទៀតនៃកម្មវិធីផ្សាយរបស់យើងខ្ញុំនាពេលបន្តិចទៀតនេះបាទលោកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានបទវិភាគនិងសេចក្តីរាយការណ៍ពិស្ដារស្ដីអំពីតើការអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាការអន់ក្បាលចំពោះបរទេសឬក៏យ៉ាងណាប្រសង់និងប្រជាពលរដ្ឋថាសាជូនពររបស់លោកហ៊ុនសែនមិនចេញពីក្រៅបេះដូងបរិសុទ្ធនោះទេប្រជាពលរដ្ឋនៅស្រុកកោះកុងត្អូញត្អែថាអាជីវកម្មបូមខ្សាច់ខ្នាតធំនៅក្នុងខេត្តនេះនៅតែបំផ្លាញធនធានធម្មជាតិហើយនឹងបានធ្វើឲ្យប្រជាពលរដ្ឋបាត់បង់ឱកាសក្នុងការប្រកបរបរនេសាទជាលក្ខណៈគ្រួសារប្រចាំថ្ងៃថែមទៀតផងបាទហើយនឹងចុងកម្មវិធីលោករនាងនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមបញ្ជាក់អស់លោករនាងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្តទៅទៀតដូចតទៅបាទវិភាគបានលោកនាងកញ្ញាជាទីមេត្រីវិបត្តិនយោបាយនៅកម្ពុជាបច្ចុប្បន្នបានដើរទៅដល់ផ្លូវប្រឆាំងមួយមេកដាបាប្រឆាំងត្រូវគេចាប់ដាក់គុកហើយនឹងត្រូវកដាបាប្រឆាំងនោះទៀតក៏ត្រូវរំលាយចោលពីតំណែងហើយតំណាងរាស្ត្របាប្រឆាំងមួយចំនួនត្រូវបានគេហែកចែកគ្នាតាមអំពើចិត្តស្រីធៀបសារព័ត៌មានក៏បានធ្លាក់ចុះបាទដើម្បីស្ដារស្ថានភាពនេះសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបបានព្រមានពីទណ្ឌកម្មនានាដោយជំរុញឲ្យលោកហ៊ុនសែនអនុវត្តលទ្ធិប្រជាធិបតេយ្យឡើងវិញជាការឆ្លើយតបលោកហ៊ុនសែននាយករដ្ឋមន្ត្រីបានបញ្ជាក់ថាលោកមិនអាចអោនក្បាលចំពោះបរទេសបានជាដាច់ខាតបាទតើការអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាការអោនក្បាលចំពោះបរទេសឬក៏យ៉ាងណាតើប្រទេសកម្ពុជាអាចទទួលផលចំណេញពីសមិទ្ធផលប្រជាឬក៏លទ្ធិប្រជាធិបតេយ្យបាទលោកជុនច័ន្ទបុត្រវិភាគជួនលោកនាយស្ដាប់ជួយវិញចំណត់បញ្ហាទាំងនេះដូចតទៅប្រជាធិបតេយ្យមានន័យថាការយកប្រជាពលរដ្ឋជាធំលទ្ធិនេះបានបែងចែកអំណាចនីតិបញ្ញត្តិនីតិប្រតិបត្តិនិងតុលាការឲ្យឯករាជ្យដាច់ដោយឡែកពីគ្នាក៏ប៉ុន្តែប្រជាធិបតេយ្យនៅកម្ពុជាតាមបែបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមិនដូចនេះឡើយនៅក្នុងផ្នែកគំនិតរបស់លោកហ៊ុនសែនប្រជាធិបតេយ្យទំនងបានន័យថាអ្វីៗទាំងអស់នៅស្រុកខ្មែរជាកម្មសិទ្ធិផ្ដាច់មុខរបស់គ្រួសារលោកនិងបព្វពួកអ្នកកាន់អំណាចក្រោមកណ្ដាប់ដៃលោកតែប៉ុណ្ណោះពាក្យប្រជាធិបតេយ្យត្រូវបានគេយកទៅដាក់ក្នុងរដ្ឋធម្មនុញ្ញកម្ពុជារាប់ពីមាត្រា1មកម្ល៉េះនោះគឺជារដ្ឋធម្មនុញ្ញដែលប្រសូតចេញពីការបោះឆ្នោតឆ្នាំ1993បន្ទាប់ពីមានកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារី23ខែតុលាឆ្នាំ1991កិច្ចព្រមព្រៀងក្រុងប៉ារីជាយន្តការអន្តរជាតិមួយបង្ខំឲ្យបញ្ឈប់ទាំងស្រុងនូវការត្រួតត្រារបស់វៀតណាមលើដែនអធិបតេយ្យភាពរបស់កម្ពុជាដែលធ្លាប់ដាក់អាណានិគមក្នុងពេលដែលបកប្រជាជនកម្ពុជារបស់លោកហ៊ុនសែនកាន់អំណាចនៅភ្នំពេញតាំងពីឆ្នាំ1979ដល់ឆ្នាំ1991កិច្ចព្រមព្រៀងនេះផ្ដាច់ទាំងស្រុងនូវជំនួយចិនដែលផ្ដល់ឲ្យកងទ័ពខ្មែរក្រហមនិងហាមឃាត់ជំនួយទាំងអស់របស់អឺរ៉ុបនិងអាមេរិកដែលធ្លាប់ផ្ដល់ឲ្យរដ្ឋាភិបាលត្រីភាគីនៃទ័ពហ៊ុនស៊ិនប៉ិចទ័ពលោកតាសឿនសាននិងទ័ពមូលីណាកាការជ្រៀតជ្រែកដោយជំហរពីសំណាក់បរទេសលើកិច្ចការផ្ទៃក្នុងប្រទេសកម្ពុជាត្រូវបានបញ្ចប់តាំងពីមានការបោះឆ្នោតឆ្នាំ1993មកទន្ទឹមនឹងនេះលទ្ធិប្រជាធិបតេយ្យបានបើកផ្លូវឲ្យប្រទេសកម្ពុជាបានទទួលជំនួយនិងកម្ចីជាទឹកប្រាក់រាប់ពាន់លានដុល្លារពីបរទេសជំនួយជាបច្ចេកទេសច្រើនជំនាញច្រើនវិស័យ
ប្រទេសចិនបានបើកទីផ្សារថ្មីនិងជាពិសេសការបើកទីផ្សារទំនិញឲ្យកម្ពុជាព្រោះតែអាមេរិកនិងអឺរ៉ុបបើកទីផ្សារសម្រាប់ផលិតផលខ្មែរនេះហើយទើបអ្នកអឺរ៉ុបស៊ីបរទេសចាប់ផ្ដើមងាកមកវិនិយោគបើករោងចក្រនៅស្រុកខ្មែរដេកខោអាវស្បែកជើងយកទៅលក់នៅសហរដ្ឋអាមេរិកនិងលោកខាងលិចពាណិជ្ជករចិននិងតៃវ៉ាន់ត្រូវប៉ាន់កាក់កបជាងគេ ទំនុកចំពោះគេត្រូវដងត្រូវផ្លែចែកភាគហ៊ុនគ្នាជាមួយសាច់ញាតិអ្នកកាន់ការងាររដ្ឋរោងចក្រកើតឡើងជាបន្តបន្ទាប់រហូតដល់ជាង4000រោងចក្រនិងផ្ដល់ការងារឲ្យកម្មករហូតជិត1លានអ្នកនាពេលបច្ចុប្បន្នគឺលទ្ធិប្រជាធិបតេយ្យនេះហើយដែលបាននាំឲ្យសហគមន៍អឺរ៉ុបអនុគ្រោះពន្ធប្រមាណជិត7រយលានដុល្លារក្នុងមួយឆ្នាំដែលបានផ្ដល់ផលប្រយោជន៍និងផ្ដល់ការងារដល់មនុស្សរាប់លាននាក់ ប្រកាសណាវាមិនមែនបានមកពីការកាន់អំណាចផ្ដាច់ការនោះឡើយក្រោយពេលដែលមានការបំផ្លាញគោលការណ៍គ្រឹះនៃលទ្ធិប្រជាធិបតេយ្យមានការបិទស្ថានីយ៍ផ្សាយព័ត៌មានឯករាជ្យការបង្កការលំបាកដល់អង្គការមិនមែនរដ្ឋាភិបាលជួយលើកស្ទួយសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យនិងការរំលាយចោលនូវគណបកប្រឆាំងសហគមន៍អឺរ៉ុបថែមទាំងប្រមានព្យួរពន្ធទៀតផងប្រសិនបើលោកហ៊ុនសែនមិនកែអេរីយ៉ាបទនិងស្ដារស្ថានភាពឡើងវិញនោះទេក្រៅពីជំនួយបរទ
ប្រជាពលរដ្ឋខ្មែរលែងព្រមតាមពាក្យស្លោកពងមួនកំជួលនឹងថ្មទៀតហើយប្រជាពលរដ្ឋអាចយល់នៃពាក្យលទ្ធិប្រជាធិបតេយ្យជាងមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលទៅទៀតដប់ឆ្នាំចុងក្រោយនេះពលរដ្ឋក្រោកឡើងតវ៉ាចំពោះការរំលោភបំពានដីធ្លីពីសំណាក់ក្រុមគ្រួសារអ្នកមានអំណាចរហូតដល់ទំនាស់នោះត្រូវបានដោះស្រាយបន្តិចម្ដងបន្តិចម្ដង កម្មករងចាក់ក៏បានដើរតាមគោលការណ៍លទ្ធិប្រជាធិបតេយ្យដែរគឺពួកគេចេញតាមផ្លូវតវ៉ាទាមទារដំឡើងប្រាក់ខែទោះត្រូវប្រឈមនឹងដំបងឆក់គ្រាប់កំភ្លើងពីសំណាក់កងកម្លាំងរដ្ឋាភិបាលក៏ដោយចុះការយកចិត្តទុកដាក់ដំឡើងប្រាក់ខែឲ្យកម្មករនៅពេលនេះប្រកាសណាស់មិនមែនជាសុបិននិមិត្តដែលបរិសុទ្ធខ្លាំងយល់សប្តិឃើញនោះឡើយក៏ប៉ុន្តែវាជាផ្លែផ្កាដែលបានមកពីការតស៊ូរបស់កម្មករក្នុងដំណក់ទឹកភ្នែកញើសនិងឈាមអ
ការបោះឆ្នោតទម្លាក់មួយជាន់ទៀតចំពោះមន្ត្រីរាជការនិងកងកម្លាំងប្រដាប់អាវុធពួកគាត់ក៏មិនខុសពីកម្មករប៉ុន្មានដែរពួកគាត់មិនតវ៉ាជាជំហរទេដើម្បីបង្ហាញចេញមុខមេសថាប័នអាចធ្វើទុកបុកម្នេញដល់ពួកគាត់ម្ល៉េះហើយពួកគាត់ចាំបោះឆ្នោតទម្លាក់តែម្ដងដោយយ៉ាងលទ្ធផលបោះឆ្នោតជាតិឆ្នាំ2013ដែលដកហូតកៅអីតំណាងរាស្ត្រគណៈបកកណ្ដាលអំណាច២២កៅអីការបោះឆ្នោតឃុំសង្កាត់ឆ្នាំ2017ដែលដកហូតអាសន
ដីរាជការពិស្ដាបានលោកលានកំពុងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអេស៊ីស្រីផ្សាយចេញពីរដ្ឋធានី Washington ព្រះសង្ឃអ្នកវិភាគនិងមន្ត្រីអង្គការសង្គមស៊ីវិលមើលឃើញថាសារជូនពរដល់ជនរួមជាតិរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅក្នុងឱកាសឆ្នាំថ្មីឆ្នាំសកលដែលនឹងចូលមកដល់នៅថ្ងៃតែនេះគឺមិនបានកើតចេញពីក្រៅបេះដូងពិតប្រាកដរបស់លោកនោះទេផ្ទុយទៅវិញសារជូនពរនេះគឺផ្ទុយពីទង្វើជាក់ស្ដែងរបស់លោក
ប្រធានាធិបតីសហរដ្ឋអាមេរិកបានចេញសេចក្តីថ្លែងការណ៍ថាលោកហ៊ុនសែនបានសរសេរសារជូនពរបង្ហោះលើទំព័រ Facebook របស់លោកនៅថ្ងៃចុងក្រោយនៃឆ្នាំ2017នេះបាទលោកវ៉ែនសុមិតរាយការណ៍ពីសារជុំវិញរឿងនេះ โดยรอชนามได้ลูกในยุโรปไตรหุ่นแสนแต่งแต่พญาสาจูนโปประจีบรอดขมายกรบรูปขนองอกาบนโจชนามทำไมชนามสกอลชนามปีปอนดับประบายนี่ลูกหุ่นแสนบานบังฮอรูปลูกนังแพรเยียให้สอเซซาจูนโปประจีบรอดขมายอย่างไคลทาสมจูนโปไอจูนรวมเจียตูเตียงประเทศจูบแต่สิกไดซอกขนองกรมครัวซารกซีตะตูเตียนเมียนบ้านนังเมียนเลียบสำนางกรุบกรุบเคลียร์พร้อมเตียงปวดตะโปปรามประกา คืออายุวันนะสกขะตัวเละนั่งประเดเพียนเนี่ยกลมใบคานประดาจกุลลวนสุวัสดได้เจียสกรรมจนสังกมมวยอ่องเมียนเทระดิกาทาสาจูนโปรบอลโลกคนสายนี้คือเหมือนบ้านพ่อเจงปีใบดงหนึ่งตุ้ยปีตรงเวอร์เจียสไดงได้การเจงปีกายวิจาจัดกรวนแต่จูนโปได้เมื่อ ตอนเด็กกาอ่ะเด็กเวิร์ดเว็บตัวสลักออกไปเอาไว้ได้การเด็กเฟอร์ได้กายเฟอร์ได้เวชาได้เช็ดนั่งมันรอมันปัสสาวะดิฉันเนี่ยเชียร์ดับมาบุ้ยเว็บตัวยังไปกาจูนโป่งยังไม่อัดการเมียนในสไลโซสไลอัดการเมียนในสิกไลซ็อกดอลปฏิเชียดดอลปฏิเชียบรอดเต้ให้รางไงนี้ปฏิเชียบรอดเมียนกาปลุยบรอมไพคลาอัดการมกรองจักกับไพปลุยไปอัดการเงียบเฟอร์เราไปได้อันตรายเชีย ปีซารอบปีซาซารอบอเมริกเกมันเต็งบรรลัตพอลเซนเซนไฮเปียสมขนาดยืนกรุบสัตการีกรุบสัตมโนกรุบเชบาเทียที่ปัตตานระเคียบไอเจดาปีเทียกรวดกรุบโรยบรามปีปัญหาในโยบายปฏิเชียปูเกือกเกตหากาบอชนาวปีปอนบาปมไปแรงเมียนในสำหรับปฏิเชียไทยไอกาไพปรุยคลายปอนระเคียบปัตตาจิมรุยสอบกรุบปากานะเรียนเนี่ยนอมเปียสมาคมอาทฮกลูกซึ่งแซนการณา มีนประสาทาซาจูนโปรบอลโลกคนแสนนี้คือมันเข้าปีซาจูนโปรบอลเมดังนอมประเทศเซนเซนุตีได้จองบังฮานปีตักจัดระบอกล้วนขนองเนียมจีเนดังนอมประเทศปัญตายกาจูนโปรบอลโลกคนแสนคือในมันตอนบังฮานปีกายวิกาจบาลล้อได้นอมออยเมียนเพียบสกดอมโรมเนียสำหรับประเจี๊ยบรอดขมายกรบนเนียกาโนตี แต่ยังเคยให้ทางขนมชามกันลองเบาหนี้ปัญหาจิตรานบานการหลังจมพัวตัวดาวหลานเนี่ยได้เพื่อในติการสังคมเนี่ยเพื่อการภายในซาปอร์มีนนะเตียงเนี่ยนโยบายจิตดาวนั้งให้เนื้อสกรรมจนได้คลีเนี่ยการเปียปฏิฐานได้เนี่ยซาปอร์มีนบานเพื่อการซับซายจิตซาเทระนะดับใบอ้อยดังลือให้ยังเจือจะทาโลกบาลลือในปอร์มีนนี้แต่ก็ปัญหาปัญหาตึงอ้อนี้ ยังเคยให้มันมีนการดอกสายดับใบเอาปุกอดตัวบานในยุติธรรมนุตีมนทนายชนามทำไมชนามสกอลโจมกดอลเกย์เคยเมียนซาจูนโปฉลองฉลายคณีเจียบันโตบันโต๊บเตอร์บานพญาเจงปีมวยเตอร์มวยเจียปิเซปีมันไตรถนากร้อมเตอร์การจะวายเนียระบอกคลุนในตามสถาบันรอดเนียเนียหรือดำนางในสถาบันกัมปูลมวยเตอร์ดำนางสถาบันกัมปูลมวยเซียงเจียดเจียดามในขนมซาแตงอ้อนุ มนตรีธนกรอมพิจารณาบานจูนโปจะวายเนียระบอบปุเกตตัวบานสกไดซอกขนมชนามขังหมกลูกสังแสนการนาเมื่อเคยทากาจูนโประบอบมนตรีธนกรอมแต่ดอธนาเลนี้คือความเพียบสมตรองหนึ่งกรอนตายจิกายกจัดยกทล้ามปนเอาลูกบรรทมทามนตรีกรบจวนธนกู้ตายประดัญญาจัดบำเพ็ญตัวในตีบำราประจีบรอดอัยบานลอประสาในขนมชนามทำไมนี้ เพื่อแต่ยังเคยให้มีเด็กสาจูโตดับใบอ้อยบางหางทาครูนึงจีเนี่ยมวยกอมโตรสมอกสมัยจีมวยนึงเนี่ยมีตัวในตีคือกับทนาเลยระบอกครูนตัวเองเฮ้ยมันเซอร์จีบ้านหนึ่งยกจัดตกหน้าเมาประตบัดอัมพีการเงียบระบอกครูนจีมวยหนึ่งการตัวข้อเตะระบอกครูนจีมวยหนึ่งสังคมเชียร์จีมวยหนึ่งประชีพรอดได้ละกบงแต่มีนปัญหาให้ได้กบงแต่ชูปฏิยาในเรื่องราวได้ดับเลยอ้อยปุกอดนั้นรบดับนอสไรจูนตัวเองบ้าง สิกไดซอกนังสิกไดปรัชนาได้ประเจี๊ยบรอดจังมานุคือกาเปียตักไดอ่อยบานกงวงบำบัดอำเภอปกรลุยกาเปียไปเชื้อดอลยุติทอจูนประเจียจีปิเซเนรงครัวได้บัดบองไดทลีเตียสมบัยสายจำกาโรงครัวได้อำเภออยุติทอกรบแบบอย่างเลือกปีนี้รอดทาปิบาลเตยดอสไรปัญหากรบวิสัยโดยเจียปัญหาวิสัยกสิกรรม อุตสาหกรรมพร้อมแต่งดอสไลปัญหานโยบายนึ่งปุงเรื่องการอวัตบับอ้อยบานตรมตรึสมาสมาคเนียเนี่ยคลำเมอร์ภายในอภิวัตสังกุมลูกบันเดิดเมียนี้เมียนประสาทาลูกตัวสกอลทากัมพูเชีย
មានការអភិវឌ្ឍគួសមដល់បច្ចុប្បន្ននេះប៉ុន្តែស្ថានភាពនយោបាយចុងក្រោយនេះនឹងនាំឲ្យកម្ពុជាវិលទៅក្រោយវិញហើយនឹងធ្វើឲ្យប៉ះពាល់ដល់ជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋក្រៅតែពីការជូនពរនេះលោកបណ្ឌិតមាសនីចង់ឃើញលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនធ្វើពលិកម្មជាក់ស្ដែងសម្រាប់វាសនាសង្គមជាតិរយៈពេលវែងជាជាងធ្វើពលិកម្មដើម្បីអំណាចផ្ទាល់ខ្លួននិងគណៈបក អំឡុងពេលដែលសម្ដេចឯកឧត្តមនាយគឺលោកមានគ្រប់លទ្ធិគ្រប់គ្រាន់និងអំណាចលោកមានគ្រប់ទាំងអស់ដូច្នេះយើងសង្ឃើញលោកផ្លាយទៅជាវិរៈជនវិក្កតមមួយដែលនាំមកអតីតប្រទេសជាតិក៏ទៅសំស្ត់មួយនេះនៅការឯកភាពជាតិហើយនឹងមានការរួបរួមគ្នាឡើងវិញណាព្រោះអីបើដល់ពេលនេះឆ្នាំ2017ជាឆ្នាំអាក្រក់បំផុតដែលខ្មែរជាមានការប្រទាំងប្រទឹកបែកបាក់គ្នានឹងគឺធ្ងន់ធ្ងរមែនតើបាទ มันเข้าเนี่ยประมาณหลายประชาชนล้วนสวัสดิ์เมียนเทระดิกาธาดำไปอ้อยประชีพบรอดเมียนกระไดสกายสบายจัดนุกคือเตรอ้อยปูรอดตัวตัวบ้านในสิทธิเสรีเพียบนังสกดอมโรมเนียกรุบนันเนียการนโยบายสมาสมาเคลีย สมัยนโยบายรัฐมนตรีมาโจมตัวเนี่ยตอนนั้นสมัยเฟอร์นโยบายหรือก็ครบครองตัดเมืองประเทศนั้นคือสมัยแต่เมียนยึดติดทอสังคมเมียนระบอบประชาธิปไตยเสรีปัตตกรทำเมียนคณะปะนโยบายไปโจรมประกวดไปแจงตามการบอชนาวตอยเสรีตรำตรายหนึ่งยึดติดทอไอ้นั่งเมียนจะให้ทางการกรุ๊ปชัดมโนเซ็งเซ็งไอ้ตะปนังนั้นคือประเทศเชียงปานสก องค์การเจ็ดอันตรายเจ็ดสถานตูตเนียเนียสหรัฐอเมริกนั่งสหกรมอรบสัตย์แต่เมื่อเคยทารัฐาภิบาลหลุดหุ่นแสนบ้านรมลบสัตว์มนุษย์ทุนทงอหนึ่งดักนอมประเทศผู้เตอร์รบระบบปฏิกาสหกรมอันตรายเจ็ดสนาอัยรัฐาภิบาลตัวสกอลกาเปิดหายดอสไลจีบันต้วนบ้าปุ่มนุเตนั่งละตอนกรรมทุนทงอบันไทม์เตียดกรมเนคลอมเมอร์ปัญหาสังคมเลือกล้างทาชนามปีปอนดับประบายนี้ ជាឆ្នាំមួយដែលមានការលំបាកច្រើនដែលត្រូវពុះពៀតតទៅមុខនិងត្រូវមានការប្រុងប្រយ័ត្នបំផុតព្រោះបញ្ហាស្មុគស្មាញជាច្រើនក្នុងឆ្នាំចាស់ឆ្នាំ2017នៅមិនទាន់ដោះស្រាយបាននៅឡើយពួកគេស្នើឲ្យមេដឹកនាំទាំងឡាយត្រូវគោរពនិងឲ្យតម្លៃទៅលើប្រជាពលរដ្ឋជាធំហើយត្រូវប្រើតួនាទីដ៏សំខាន់របស់ខ្លួនដើម្បីឲ្យប្រជាពលរដ្ឋទទួលបានសេចក្តីសុខចម្រើនរុងរឿងពិតប្រាកដជាចុងបញ្ចប់ ខ្ញុំបាទសូមប្រសិទ្ធពរជ័យជូនលោកអ្នកនាងព្រមទាំងប្រជាជាតិខ្មែរទាំងមូលឲ្យទទួលបាននូវសុខសន្តិភាពនិងសុភមង្គលពិតប្រាកដក្នុងឆ្នាំ2018នេះនិងឆ្នាំខាងមុខទៀតខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានី Washington បាទចំណាយដែលខេត្តកោះកុងនៅវិញប្រជាពលរដ្ឋបានត្អូញត្អែរថាអាជីវកម្មបូមខ្សាច់ខ្នាតធំនៅក្នុងខេត្តនេះក្រៅតែពីបំផ្លាញធនធានធម្មជាតិហើយនោះក៏បានធ្វើឲ្យប្រជាពលរដ្ឋបាត់បង់ឱកាសនៅក្នុងការប្រកបរបរនេសាទជាលក្ខណៈគ្រួសារថែមទៀតផងពួកគេជំរុញឲ្យរដ្ឋាភិបាលបិទអាជីវកម្មប្រភេទនេះជាបន្ទាន់ដើម្បីស្ដារជីវភាពរស់នៅប្រចាំថ្ងៃរបស់ប្រជាពលរដ្ឋនៅខេត្តនោះឲ្យមានភាពល្អប្រសើរឡើងវិញប
mean cả bùm sạch khả thông ở dạng bê chế tràn chân mục hỏi. Khâu bí cả video sinh tiết đại ách bắt đầu càng nghĩ ở bộ rõt mù lợi thán, ạ chí bà cam sạch này mình bán bắt đầu phó châm nânh ở với đồ bộ rõt nơi xa cùng có sở lâu nụ lời. Bố cứ miên tay thua ở chí bà phép rõ bọc bộ quát lẹ cho đón đáp tờ vinh. Bộ chế xa cùng nơi tay bà cam châm hô lên ở miên cả bùm sạch nơi đồng bán chung với nụ tiết, tu bây chí ạ chí bà cam lúc chí ạ chí bà cam khả nạt tối khả nạt thống, rứ khả nạt mà xung cả đời. Mong bà mùi bật, bà ạ tích bà chanh rẽ xa mây xô rà chanh chẳng, cổp đơn đọc tờ lơ bà tây chức, nâng phu mà có rà bò nẹ sọc có sở lạc, đài là hôm bò tà đòi phân úm, nâng bà rây cao càng. Nẹ phu mang chạp đám xa ca mọc phía bà chăm thang ấy rà bò bù quát, đôi chì chanh tờ nề sát, nâng riêp chom lụa đô chì đào. Châm nay ai khmênh khmênh vĩnh cơ bán riêp chom khluôn đào tờ riêng đào tức múc sở bò đài. Nhi có chế phê về lia đài sở trầy với gần đàl mà nè, cứ nè sởi xâm bát vát, riêp trong cường hộp chọc, nâng nôm châm nấy, đài nè sởi bàn kraut phơ tăng phi bà lâm dọc tờ lụa nơi tàm phát tế bò rốt, khăn ông phung có sở lái phong đài. Nè sởi lụa cường hộp chọc nâng nôm châm nấy chế chán mục, đôi chế trụ sởi nôm ảnh xóm bà hợp chiến sẵn đáy đầy sáng áo nâng tức ông phô chế đạo. Phải em ơi!
การดูดโลนี่จับตังปีเปิดประกระโหดดอยกเติบเนสไรตรลับหมกแต่วิ่งมีนสมบูรณ์สระแอมตึกมุกเชี่ยมนุสโลดโบตายเมืองมัดเนสไรสมบัติวัดขนมวยสามสับรำใบชั้นน้ำตรบานเนจิตแข็งเนื่องเนรอบอ่านเนื้อจัดตกท้าเชี่ยเมดาได้มรอยดาวซาตายเนสไรตรไรปุ่นอมไรดอทงุนคือโรคประชินจำเนื่องกุดกุ้งการศึกษาระบกุ้นจำนวนบุญเนี่ยกนตีมวยระบบเนสไรเรียนถนัดที่ดับปีในบทเชลัยขนมกรงแคมระภูมินแคดกอกกงกนตีปีเรียนในถนัดที่ดับมวยกับปงสนะในเฉมวยโอนระบบเนสไรในแคดแปรไปเฮียจำในไอกนตีใบหนึ่งกนเปิดกับปงเรียนในถนัดอนุบทเชลัยนั่งมัดเตยในขนมภูมิก็สละลายนิเย่บรรดาได้จับชุรุสไปดะทองบรรดาเนสไรสมบัติวัดไร่ถ่าเนสไรปรังไพรโดยสับไทยนี่คือดำใบอนาคตกนกนระบบเนสไรใต้ปนอกไปภาษาไปโกนสมมติไปไปในสมมติเด็ดลุเตชูหลอกเบิ่งเคยนี่ขาดจ้ะยืนเนี่ยแต่ห้องเด็ดลุเตนึกเคยเนี่ยสมมติไปอัดบานเดย์ยี่บ่มรถโจค้างกองกุยคังตองไปยังไงยังจอยโกนยังโจทุกการรอดอ๋อมันท่ากรูผงเรียนมันท่าที่ผลิตชีไอ้เนี่ยเอาขี้บางกลางยีรอดใต้ขี้ส่วนใต้เนสไรสมบัติวัดอาอังทากาลปีเปมุนชีวิตระบาดเนสไรเหมือนแม่นทัดนครนงสถานอภิบลบะใบในเล่าให้เนสไรก็มันใส่หอดเนยแตงไทยแตงยุบโดยปัจจุบันนี้ได้เนสไรทรมรวนเนยจุบจุ่มจมวยในสวามัยหนึ่งโกนโกนให้ประกอบระบาดเจเนในซาสมดกบฏแต่สเปะมังกรครองครัวซาระบาดเนสไรตะวันบ่มพลันสเตอร์แตงสองโดยซาแต่อาชีพกรรมสายปลูกตึกปลูกได้เนยตามประปอนสเติงภายในขังเลือนึ่งกระใบดับบอลก็สละนี้เนสไรเรียบรอบดาวดอกต่างหามทมทมทาในมณเปลเมียนกาทัวอาชีพกรรมขัดเนสไรนั่งสวามไว้กะกบนั่งระบอในสารนะดาวขนมบุตรไงบุตรไงอย่างหอยนะก็เนสไรอาจจะโรคจำนวนบ้านเชี่ยงดอกเมินเรียดได้ก็บรรทัดกล่าวเปลเมียนกาบ่มขัดพอในสารบ้านแถบจอกเชี่ยลำดับระหดดอกเปลมุ้ยระบอในสารนี้เล่นอาจพัดพอจำหนึ่งคือบ้านตรมแต่บองขาดกำลังกายนั่งเปลี่ยนสั่งแต่ปนอตะเปย์กับปลาไปบ่มเต้าอยู่ประกอบไอ้ล้างอาชีพผู้นะฮะวิ่งมีนใส่จะวิ่งมดเลยจิตผู้นั่งสอยสอยกระดานหนึ่งใส่ยันเอาเว้ยแต่สอยจะเตะดึงออกนะการนากับปลาโชว์มองจองเงินล้างปลาเลยกระดานใส่ยันเอาเต้คนละเพลงกับหูเพลงชาวเต้าก็สอยอยากเพลงนั่งเตี้ยแล้วจะเตะติดง่ายสักวิ่งบ่มมีมีนถนัดเลี้ยงติดตะเปย์เลี้ยงสัตว์เต้าแต่อีกอันก็วิ่งมีเห็นเลยได้มีเพื่อนมาทำงานด้วยเป็นลูกหอยได้สวามีระบบเนสไรบันจับประดับบะตะจัดหนึ่งแถลครวนเจียนเนสเซบสุราชิประจำหอยชีวิตอาปีปีเปียระยะไปเชียงดับฉน้ำก็ตระบาลบรรจับเนสไรก็บานสำหรับจัดบ่อบองเช้าหนึ่งมุกระบบเจียนเนสัตแล้วก็ได้ซอกสไลชิติบังพอดหอยจับโยกระบบลุ่นนุ่มจำในวิ่งไปเด็ดดักมันบานไปอยู่ฝนก็สู้ขี้ได้แต่งบตะเจ้าหักเลิกมออัดบานจังมูมุกดักนี่ไงไปเดินเลิกติงหลบเอามีนกระดานมีนไอ้มุกอะไรอย่างนั้นนี่ไงให้ก็สบายจัดเราไปอัดบานจังมูมุกสู้ตะนี่ต่อจังต้องจะไปกันนัดพักนะพ่อแนวพุ่มก็สลายเพชรานบ่มพดประกอบระบ้อในศาลแนวพุ่มอาอังท้าการพิจิตรดับฉน้ำมุนพวกกวนรวนเลิกขนมชีวเพียบทุ่ทีโดยซาแต่กะกบจะนั่งระบ้อในศาลก็ปฏายจับตังปิดฉน้ำปีปอนประมวยได้เจี๊ยฉน้ำมีนกาทัวอาชีพกรรมสายนุ่มโมปกติสังเกตคืนท่าปรามันกระดามไตรนบังเกียบานทอยจอกเชี่ยกำหกให้ทั่วเอาปะปอดดอกชีวภาพระบบปกติเชี่ยคลังลูกฮับปิตูเชี่ยประเชนในสันมาเนในสหกุมก็สลักได้บานจูนกรงกลางงี้อาศิสไรจิตุเมื่อสถานภิบรูนในระบาดพุ่มนึ่งกันไหลได้ทรวงมีนกะบุมสัตว์ลูกบัญชาท่าการทั่วอาชีพกรรมสัตว์ตามประปอนสตึงภายในถังเลื้อนึ่งขบายดับบอลก็สลักบานการล้างปุ้ยบรรทุกจับตังปีชนะปีปอนประมุ้ยเราจงชนะปีปอนด์ดับประมุยลูกบรรทอนทาเครื่องจักรนังสลองดักสัจจิชานเครื่องบานบัญชงจิตเพลงโจขนมตึกโปร่งแตงเมียนสำเร็จลือคลังได้บานบ่มปนนังบังกอการมค้านดอนปะปุ่ยไตรกระดามนังบังกีมายางวิ่งเตี้ยกาบ่มสัจทั่วเอาตึกการแต่ฉื้อนังละอ้อมันอำนาจพอลดอนการรู้เนื้อระบบปะปุ่ยสัตว์สมดลอยจิปิเซเวียบานทั่วเอาบัดบองเปรย์เก่ากังได้จิตที่จมรกระบบสัตว์แตงนุพวกยังบารมพัดคือคลายมิ้นกรมพลเซฟเซโจมาเธอจีการบ่มสายนั้นอนาคตคืออ้อหมอทุนเทียนหอมเชียงนั่นที่นี่อ้อหมอคือแบบจิตเปล่าตีมวยเพลงที่ปีน้ำเลี้ยงสายเลี้ยงไอ้เวนั้นคือสัตว์ชีพมีเหรอใครจะไปจังอนาคตทุนเจ้ายังไงคอยเขมไม่มีไอ้เดินเขมบางยังเรารู้เราเลือกก็ฮะถ้ายังเขมมิ้นเนี่ยแสมีไอ้นาเธอโดยกินเราเหลือพวกยังมาทำบุกก็อาจจะชุบบ้านทำมันเอามิ้นจีเรื่องเราหดมองทำมันเอามิ้นกรมพลไอ้บ่มขนาดท้องขนาดโตไอ้ก็ได้คือกรมเอามิ้นเลี้ยงกรมเอามิ้นไอ้นั้นพวกยังสบายใจต้องอ้อเนี่ยมองด
đôi xa tại mưa khơi bị phá bạc bỏ đất thông thông bạc này, từ bà chế bỏ rốt nơi xa hạ cung có sở lấy, bà nôm khả nên ngược lãng tỏ và bà chẳng thân nâng cả thư vừa ạ chi bà cam sát chia bằng tỏ bằng tỏ. Đôi miền cả chùi trồm trên, này cho bắp bí ông cả xung cung sử vớt mùi chùm nuôn, nước khách có còn. Chứ là tập hồn nước khách cả cả đá chân nằm bí bọn đọc rộng bí gần lòng tên này, có xuống rãi nâng tham ở bùl. Bạn bình chốc chứa sở thả bộ, anh ấy nhát ai thư vừa ạ chi bà cam, sách xâm nặng, nâng sách là bài phụ, trên bí khách có còn từ cao bà tế. Bộ rộn nơi xa cung có sở lấy bàn xa tôi trong bộ cả xâm lạch này, có bình tài bộ quát. Nước tay mình toàn chưa chạy tiền sông nơi lao tế, đôi xa tại các thản liền sạch mùi gần lãnh thật nước nông đập bọn ạ phê rẽ chùm rốt sạch bởi tà tay, mình toàn trở bàn rưu rưu chanh nơi lao. Cô bác sạc bàn nữa, để ai chui bộ xa công có xả lại ưu nhóm bàn xông mới quát chui, xả lại rung chạy liền sạch nhưng ai có rưu chanh mong, xả miên nàng lãnh sang xong nó ngay khai quát lùi bồn tiết á, phủ quát phơ ớt mình tích lươi nha. Các bí bộ rốt xa hạ cung có xả lại, ông ca xứng cung sẽ bộ phần này bà rời tháng có bàn bàn chạy chùm hô đai thả. Bộ kế nâng nơi tại tạm đán cả thư vừa ạ chi vừa cam sách nơi khách có cống chưa bằng tỏ thực tiết, và thua bây chưa có xuống bán bỏ các bằng chốc chưa sẽ thả bộ hỏi cái đấy nụ. Xâm khăn chứng này tự tiết cư bộ kế nơi tại tiêm tiết ở sẽ thả bằng chùm nế nhờ rò bò rò thả bí báo bằng hành bí đâm lạp hiệp nơi cả nòm chanh sách tư kháu bà tế, cả bí bằng màn chả nắm môn đò đài. Nụ cư chứ cả nòm sách chạp bằng quýnh nâng sách xâm nọng, tư sang hạ bò rấy nâng ảnh địa. Đã trở bàn rốt khuyên thà Campuchia khát bằng thực bạc chương phẩm phí rồi liên đô la xáo đó đảm rích. Hơi thầm mây này, cư chứ ca nôm chanh sạch silica, đã sẽ cảm ơn chôn bà rời thàn rốt khuyên thà Campuchia, nâng khát bằng thực bạc rốt sập liên đô la xáo đó đảm rích bằng thèm tiết vì vi sai mùi này. Khi nhóm tăng xa ra đá, à xí xa rây bí rốt thế này, Washington. Bạn chia bằng tỏ thật tiên ích trong bạn miền rất xông chun bò đồ miến bằng chọc. Sai sở lại rì chụp vùng mùi ống cư trung xì xuất chạc kỳ nông phùl. Bạn bà cả đập nò mà hạ chốn, thưa bắt cám nơi mốc sản tụt chân bà chạm khổng phân bình, đầm bây bà chàng bà thiên cả nạp bà phân xin bếch, và sân ba bà tế chân, bật chìa bàn ô bà thóm chung nuôi tam xâm ná rô bọc trung nô rô đom ra nà rất bà gót mẹ nù. การประกาศนี้คือกลายเป็นได้ประเทศคณะปะฟุนสินเปิดตรงนโรดอมรานรัตประกาศสมจุ่มนุ้ยปีปฏิจันหายอาอังทาปฏิจันแต่งแต่บานประดอยจุ่มนุ้ยจินิจดอกคณะปะฟุนสินเปิดบัดยมประยมสไรระบอสมาชิกบรรดาประซองไอกรีดคือเปรียดได้จิกุลฮอนสปานีได้กลุ่มปุงจวบปุนตะนิกี้ทะเลคลุนชื่อทุนหายเจนปีมันตีเป็ดเตอร์สำหรับชีบ้านเลือกเตะไอสโรกมนาคลองแคดกับเจเวน ព្រះអង្គហនសភានីត្រូវបានតឡាការខេត្តបាត់ដំបងផ្ដន់ទាទូដាក់ពន្ធនាគាររយៈពេល2ឆ្នាំការពីថ្ងៃទី15ខែធ្នូកន្លងទៅនេះបាទលោកអ្នកកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអសីស្រីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះ บัดยิงขย่มส้มจุนปอดาลูนันเองพร้อมแต่งกรมครูซาแต่งอ้อเอาจูประกอบแต่นังสกดายศกจำรานรุงเรืองคมใบเคลียนเคลียดลายขย่มบาดเสกบันดิตขย่มบาดเมียนรัดพร้อมแต่งกรมการเงี่ยแต่งอ้อในวิจุอาชีสไรส้มออกก้นหนึ่งส้มจุมเรียบเรียบบาดส้มจุมเรียบเรียเรียไตรสู้สดง